안녕하세요, 미친 지구입니다. 경고합니다. 인공고증이 있다면 지금 당장 도망가세요. 농담 아닙니다. 당신의 등 뒤가 가려워질지도 모르니까요. 낙엽처럼 생긴 이 녀석 평범해 보이죠? 하지만 수남 두꺼비의 등판을 자세히 보는 순간 당신은 비명을 지를 겁니다. 짝짓기를 할 때 수컷은 암컷의 등 피부에 알을 하나하나 심어버립니다. 그럼 암컷의 피부가 부풀어 올라 알을 완전히 덮어버리죠. 마치 등 전체가 거대한 벌집이 된 것처럼요. 알들은 엄마의 피부 속에서 꿈틀거리며 자랍니다. 벌챙이 시절을 피부 속에서 다 보내죠. 그리고 때가 되면 초초도둑 등 피부를 뚫고 다 자란 새끼 개구리들이 폭발하듯 튀어나옵니다. 수십 마리의 새끼가 엄마의 등을 찢고 세상 밖으로 나오는 장면 한 번 보면 절대 잊을 수 없을 겁니다. 새끼들이 다 나가고 구멍만 남은 엄마의 등 닭살 돋지 않나요? 세상의 모든 기괴한 생명체 저와 함께 더 알아보고 싶다면 구독을 눌러주세요.